เพื่อยืนนึกทำไมยืนอัดกระปีสวัสดิ์เพียบตีอ่างตะครุนมีนกำลังกายมอมมุนอ่างตะสกปรกครุนหล่อยกตะเทือกจะอุปกรณ์เลี้ยงใส่ไปคลายยืนกรุธนาบัดมองจีบดไปคลายยืนกรุธนาปีกาหายขยมเรื่องสกปรกนึงสวัสดิ์เพียบนี่เราหดดอกขยมประกาศปิดสลอกประจำครัวซาท่าสมรจิลิบสกปรกจิตรอบปัญญาจิตตอบสลจิอวุธขยมมันได้ประดอกไปเพียบมีนบ้านดิขยมประดอกตะเลือกเพียบสะอาดខ្ញុំផ្ដោតទៅលើអនាម័យខ្ញុំផ្ដោតថាលើម៉េចឲ្យមានសុខភាពល្អរក្សារាងរូវម៉េចឲ្យបានស្អាតហើយការពិតអាសតិបញ្ញាស្មារតីទាំងអស់ហ្នឹងកលែងណាស្អាតពួកអាស្អាតស្អាតហ្នឹងវាទៅនៅជាមួយកលែងណាអាក្រក់អាក្រក់ពួកអាក្រក់ហ្នឹងវាចាប់ផ្ដើមចូលមកអាស្អាតស្អាតហ្នឹងគឺវាចាប់ផ្ដើមចេញដំណើរទៅម្ដងមួយម្ដងមួយអញ្ចឹងត្រូវរក្សាសុខភាពរបស់ខ្លួនឲ្យបានមិនត្រូវធ្វើប្រហែសទេហើយសម្រាប់ភាពជាគំរូនៅក្នុងស្ថាប័នរបស់ខ្ញុំខ្ញុំបដោតលើសុវត្ថិភាពខ្លាំងណាស់ខ្ញុំអត់ចង់បានប្រាក់ចំណេញខ្ញុំចង់ឃើញបុគ្គលិករបស់ខ្ញុំបានមានសុវត្ថិភាពជាងខ្ញុំចង់បានយកប្រាក់ចំណេញមកដាក់កប៉ៅពីព្រោះនៅពេលដែលយើងយកប្រាក់ចំណេញមកដាក់កប៉ៅឲ្យគេគ្រោះថ្នាក់ស្មើនឹងយើងទុកលុយធំជាងជីវិតរបស់មនុស្សហើយគ្មានមេដឹកនាំណាដែលថោកទាបយកលុយទៅប្រមាថជីវិតមនុស្សជាពិសេសអ្នកដែលខំរកលុយឲ្យខ្លួនទេខ្ញុំមិនថោកទាបអញ្ចឹងជាដាច់ខាតបើបុគ្គលិករបស់ខ្ញុំធ្វើការមិនហត់ផងហ្នឹងបើបុគ្គលិករបស់ខ្ញុំធ្វើការមិនព្រួយបារម្ភផងហ្នឹងបើបុគ្គលិករបស់ខ្ញុំធ្វើការដោយភាពសប្បាយរីករាយហ្នឹងបើពេលអ្នកឈប់ខ្ញុំនៅតែធ្វើហ្នឹងអ្នកធ្វើមិននឹងឈ្នះខ្ញុំអ្នកលែងរោប្រាក់ទៅហើយខ្ញុំនៅតែរោប្រាក់បានហ្នឹងដោយសារតែសុខភាពខ្ញុំមាំទាំពួកខ្ញុំមានសុខភាពគ្រប់គ្រាន់ខ្ញុំសប្បាយរីករាយបើសិនជាមិនមើលថែទាំរូបកាយរបស់ខ្លួនឯងបានល្អកម្លាំងពលំបានល្អហើយកុំសង្ឃឹមថាទៅធ្វើអ្វីផ្សេងទៀតឬក៏យើងថាសុខភាពទី1អ្វីអ្វីទៀតគ្រាន់តែជាលេខ0ថែមពីក្រោយលេខ1នៅពេលដែលដកលេខ1ចេញ0គ្មានន័យទាំងអស់អញ្ចឹងសម្រាប់បងប្អូនជាពិសេសដែលបានអញ្ជើញចូលរួមថ្ងៃនេះបងប្អូនចង់ធ្វើដំណើរទៅកាន់ភាពជាអ្នកដឹកនាំឬក៏ទៅផ្លូវអ្នកដឹកនាំរក្សាសុខភាពថែទាំសុខភាពឲ្យបានល្អបំផុតបាត់បង់អាហ្នឹងហើយបងឯងចប់ហើយអត់មានន័យទៀតទេហើយយើងមើលទៅអ្នកដឹកនាំដែលពូកែប្រកែអាយុវែងណាស់ប្រធានាធិបតីអាមេរិកដូណាល់ត្រាំរាល់ថ្ងៃនេះឥឡូវនេះកំពុងតែស្ថិតនៅក្នុងអាយុ73ឆ្នាំហើយត្រូវឈរបោះឆ្នោតតំណាត់ទី2ទៀតនៅពេលដែលឈរអាណត្តិទី2ក្នុងអាយុ75ឆ្នាំអញ្ចឹងបើថែម4ឆ្នាំទៀតគឺមានន័យថាកាន់តំណែងដល់អាយុ79ឆ្នាំតែនៅតែក្មេងពូថ្មីថ្មីនេះគេរកឃើញថាអ្នកដែលមានសុខភាពល្អដូចនៅជប៉ុននេះគឺមានន័យថាអាយុ72ឆ្នាំគេរកថាគឺជាមនុស្សដែលនៅមានកម្លាំងពលំពេញលេញអ្វីអ្វីគ្រប់យ៉ាងដោយសារតែយើងកុំឲ្យបរាជ័យលើសុខភាពនេះទី1ដើម្បីសម្រេចសុបិនដល់ធ្វើត្រូវធ្វើរឿងទី1មានសុបិនមិនគ្រប់គ្រាន់ទេទោះតែមានមហិច្ឆតាទេសុបិនអ្នកអាចសុបិនម្ដងតែមហិច្ឆតាអ្នកមិនអាចធ្វើមួយដងទេអ្នកដែលមានមហិច្ឆតាគឺជាមនុស្សដែលធ្វើជារៀងរាល់ថ្ងៃចិញ្ចឹមចិត្តធ្វើតទៅបានសម្រេចគេឈឺចាប់បណ្ណាក៏ធ្វើតទៅបានសម្រេចមនុស្សដែលមានមហិច្ឆតាគឺដូចទ្រឹស្ដីរបស់ស៊ឺម៉ាអ៊ីនៅក្នុងរឿងសាមកុកចឹងមនុស្សធ្វើការលំបាករហូតដល់មានអារម្មណ៍ថាអានឹងវាស្រួលម្ល៉េះនឹងបានមនុស្សអាចប្រែក្លាយសុបិនឲ្យក្លាយទៅជាការពិតបានរឿងទី2ដែលយើងទាំងអស់គ្នាត្រូវគិតថាធ្វើម៉េចដើម្បីឲ្យសុបិនទៅក្លាយជាការពិតគឺការធ្វើការជាក្រុមអញ្ចឹងគេនិយាយអំពីពាក្យ dream និងពាក្យ team យើងយកដៃមកយើងក្តាប់ឲ្យណែនហើយគិតថាខាងស្ដាំនេះគឺជាសុបិនរបស់យើងហើយខាងឆ្វេងនេះគឺជាក្រុមរបស់យើងបើអ្នកមានតែសុបិនអ្នកអត់មានក្រុមសម្រាប់ទៅធ្វើវាអ្នកនឹងមានដៃតែម្ខាងទេទុយទៅវិញបើអ្នកមានមនុស្សតែអ្នកមិនដឹងថាធ្វើអីក៏អ្នកដូចតែមានដៃតែម្ខាងអញ្ចឹងដើម្បីឲ្យមានដៃទាំងពីរសម្រាប់សេចក្តីសុបិនរបស់អ្នកបានគឺយើងត្រូវមានទាំងសុបិនផងត្រូវមានទាំងក្រុមការងារផងហើយយើងត្រូវគិតសុបិនឬគំនិតតែមួយទេតែរឿងខ្លះគំនិតមួយធ្វើមួយជីវិតអត់អស់ទេបាទធ្វើមួយជីវិតអត់អស់ទេអញ្ចឹងគឺយើងត្រូវគិតថាយើងត្រូវមានក្រុមការងារហើយខិតខំប្រឹងកសាងក្រុមនឹងឲ្យមែនតើមនុស្សយើងមិនត្រូវសម្លឹងតែផលប្រយោជន៍ពេកទេហើយខ្ញុំសួរត្រឡប់ទៅវិញទៅចុះមនុស្សណាដែលសម្លឹងតែរបស់អត់ប្រយោជន៍លោកហើយទៅដឹកនាំគេអ្ហ្មិចបើសិនជាយើងមើលតែរបស់អត់ប្រយោជន៍នោះវាទល់តែមើលឃើញប្រយោជន៍គ្រប់កន្លែងបានវាខ្លាយទៅជាប្រយោជន៍កើត
ขนมชีวิตเราบ่ยังเราเพื่อดำเนินไปเช่นไงเฮ้ยจูนกาลยังอายตะจุกจีตอนหลายยุคหกสับเจ็ดสับชั่งน้ำเนาะจีปีโปรจุกจีคลาสกาปัดคือโยกอายุชีวิตหมดได้เต้ปัดประกอบมือมหาธรรมคุณทีก็จุกจีได้ชาแต่อายุชีวิตได้เบอร์สันจีมันอายุชีวิตโลกโลกตามหาธรรมคุณทีมันบานเกจัดตุกท่า the great leader of all time ดีมันบานเกจัดตุกท่าเมดังนอมเกี่ยวกับกัมพูลเมดังนอมเล็กมวยขนมปีพบโลกนี่เมียนในท่ามวยชีวิตคือแหลกบังดับใบอันเดียดับใบมนุษย์ชีวิตยังเมื่อโลกตาเนลสันมันเดลาโดยเฉพาะจบกุ๊กมาพิมพ์เปิลชั่งน้ำโอนโอนนักอะไรนี่เนี่ยคลามตอนบ้านพิมพ์เปิลบ้างเนี่ยจังอายุมันตอนบ้านสมาร์เนลสันมันเดลาจบกุ๊กพ่องกับตอนอ่อนสมให้โอนแต่ท่าสู้ทั้งโจเบอร์เมียนเนี่ยนะเกออดหินบะทอยซอกตัวบ้านจุกจีดิจำท่ามีนปีโปรกอรับจำใบปะทอยไอ้เทพัวนั่งคือท่าเกย์ก็สอบปีอบผมมาได้ก็เฮ้ยอายุมันดังมือต้องกอดจุกจีนะผมมีนแสบก็เฮ้ยเฮ้ยไปจุกจีบักเกมันไปจุกจีเกมันปีโปรกีท่าปนังไอ้ปนังจอกก็มอยปนังดังวิสนาปูยังปนังปะเจยอดบานยังปนังปะเจยอดบานจังโอนตระกูลท่าเขาคัดคำปรังไพร์เพื่ออย่างไม่กระดอยเอาเท่าบ้านอายุเวงให้สมใบแต่ประปุ่นโลกประเตียนโพก็ยังได้อายุวันละสกขะเปล่าจังเมียนในเท้ายังกัดยังเกมุนเกมพอดคืออายุนั่นไงให้ขมิ้นเอาไว้ต่ำมีนต่ำไรยังนั่งทีพอต่อไปนั่งยืนประมูลมาประดาประดาปลาจะปับสันไซสันซอมมาประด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 าขยมจังเอาปอนโยลปีเปียท้าจำแนกวิจีจังปอนปอนดอกเปียดังขอยผมดักจำแนกดังปอนดักจำแนกวิจีไปเปียถ้าวิจีนักขนมปีสาวองเล่ถ้าวิชันจังขยมเรียนบันขนาดที่ผมมวยบันไปจะจากโควิดใส่ขยมบันตัดคลาดไปจะมือเหมือนเคยพ่อผมอันนี้ยังยิ่งทำนะมนุษย์ยังบอกลักษณะอมนุบอดอมนุษย์ตัวใบจะยังมีเพียบคลังบันนะก็เอาตอนจังยังถือเห็นอุดไปยังคลังแม่ยังเครื่องซ้อมทมทมระบบได้เนี่ยดักน้อมนึกกับปิดเมียนผมเปิลให้ยังอ่อนเมียนเป็นสายที่ยังยังก่อนสังเกตแต่ตีมวยคือจากโควิดใส่นั้นไอ้ในยังเขาถ้าตัวสนะไปชี้หรือก็จำแนกไปชี้นะจังมีนจำแนกมันครบครันในตัวตะโบกไปชี้ให้ตัวทอบเมาคือการปัดปอนเมื่อบักชงชงคือจะมนุษย์คลาหันให้ตีใบชงมีนสัจจะเพียบตีบุญชงดักลุ้นนะเรื่องละมอมละมอมมนุษย์เพื่อเหมือนการได้แต่ชงเพื่อการกลายละมอมละมอมมนุษย์มันเห็นได้ที่ชงเห็นได้กลายละมอมละมอมมนุษย์มันเห็นเต่าที่ชงเห็นเต่าใบละมอมละมอมมนุษย์มันเห็นสีที่ชงเห็นสียี่สียังละมอมนะหายบางอย่างยังจะจุดน้อยมุ้ยทีแต่แผ่นกายยุติศาสขยมขยมอันยังถ้าขยมคือเจ้าซีโอยุติศาสหายขยมท่าบนนุบบนมันตอนเจ้ายุติศาสได้กรมตัวเธอซีโอโคตรขาดคือเช่นนะมุ้ยทีอมนายในการประดับยังเธอเรื่องไอ้มุ้ยคือเธออัจฉริยะเธอบานสบายหายนั่งจงคราวคือการประมูลขณีจิกรมเพื่อไม่เอาเหมือนอาจจะหักกาขณีนะโชว์เลสมาระได้มนุษย์ธรรมดารวมขณีดำใบเพื่อแก้กาเหมือนธรรมดานักน้องดมนาชีวิตระบอยเยิ้งดำใบสมรักกันกาทมทมบานคือยังอาโชหรือตรุษใดระบอคงจืดเพื่อเรื่องทมตอนเวียนเอาตนหายกลมเมินงี้เรื่องตนบ่พิสาอังเล่ปนปนกิทำไม้ลิบทุกสิ่งเพื่อเรื่องโต้โต้อ่อยหล่อดำใบอ่อยเรื่องทมทมวิรุธมารอยเยิ้งโดยกลุ่นบีแต่มนุษย์เยิ้งโจจัดรองจำท่าจำอาทมมาล้อจำเพื่อตุยตุยตกมาไหลฉันเอากะกะปิดมันเตารงจำทีเอากะคือยังกู้แต่บังการมีหล่อเจียงเวียมาเลื่อนเจียงแต่ยังรงจำให้จูนกาลยังจำมวยชีวิตก็มาอดได้ให้มวยเตี้ยโอตรโชหรือสมาระได้ท้าเพื่อเรื่องหลุมบ้าตอนเวียนเอาเงี้ยยังฉันแต่ตกเรื่องตอนหลุมบ้าไปตอนเป็นเวียการหลังวิหูปีสมัติเพียบแต่ยังอายเพื่อเวียบ้างจังยังกู้แต่เพื่อตอนเวียนเอาเงี้ยในเยี่ยมปีเรื่องคลำชีวิตก็สู้ท่าคลำชีวิตบอกยมคือเจียไว้ขยมชายจะคลำชีวิตบอกขยมคือปัญญาให้สู้ถ้าจบสกปรกตัวแต่เนี่ยแต่อดมีปัญญาแต่เธอสกปรกไม่บานหล่อออกมาถ้าแต่ยุติศาสตร์บัดนั้นจะอดปัญญาก็เหมือนเช่นให้บัดออกมาถ้ากำลังโดยขณีบัดนั้นยังอดปัญญาไว้ไม่ใช่แค่กี้ยังมือเนี่ยประดาลใช่แค่นั่งปัญญาใช่แค่นั่งลบไปถ้าเหมือนใช่แค่นั่งกำลังปั่นขณีนะบัดนั้นจะยังจังถ้าอดมีคลำปัดประกอบเต้าแต่มีปัญญาเอาไว้เอาไว้ต้องเอาวิเชียรสมบอกกลางกลางยังจังเธอเรื่องข้อเอาเฉลี่ยไปอ่อยบานสำรุมก็ตีมตีปัญญาเบอร์มันจังได้โยบารมปอดนั่งมือตะลักกะคลักมือตะลักปลุกมือตะมันเจี๊ยบเบอร์สันจะยังจังบานสุเพะมงคลนกนงกรมครูซาก็เต้าเปล่าปัญญาได้ตรุษใดเช้าเช้าธรรมะกระโดดหล่อสมองตรังโดยบีบี
นักนองลูกนี่มือแต่สมบอกราวมันดังทีมูลเหตุได้คลำบ่อมนุษย์เวียนเอาขังขนองมือแต่เพียงกราววัดเคยทีเป็นคลามนุษย์สมอตรองทเวบาปกี้จีงมนุษย์วิบีตัวที่โดยสาวไปตรองไปดำไปเอามีนและกันนักแก่สับพิเวกจีเนตักน้อมมีนปรำปีมวยมีนปัญญาคือเตรมีนปัญญาเฉลี่ยไว้ประตอมลูกทัศสมอตรองเพราะถ้ามนุษย์ยืมบะมีนแต่ปัญญามามุกวิไอบัตพิบสมอตรองบทนี้ยังดักน้อมมาไตรแต่ลือปัญญามามุกไอบัตพิบสมอตรองไอเธอไอการมีนการขบัดการลุยปลอมมันจะกูแต่ตัวเองบทนี้จะมีนแต่พิบสมอตรองสมอตรองสมอตรองยังละงงจังบานจียังเคยนักนองปฏิบัติเจ้าแสดงมั้งยังกรมต่อดาวโรมมนุษย์มันเนี่ยได้มีนแต่ปีโรชลาดพองสมอตรองพองมันงี้โรตีนั่นจังวิโตตะกองตัวตาเวียเพื่อกองอัตรองเธอกรรมมนุษย์ฉลาดได้มันเท่าตรองตกเพื่อกองเธอบาดมนุษย์ตรองได้ตรองพลังมาเพื่อกรรมเธอให้ยังเราเกิดท่าหลบบ่ได้ก็ได้เมียนนครนงลุกนี่เมียนกับไลน์ตกดาบบ่เวียมนุษย์ได้เมียนชีวิตนครนงลุกนี่คือเมียนกับไลน์สำหรับรู้โดยขณีอักกรอหล่อปราบานต่างอ๋อให้กาปันประสบประบานเนี่ยดักน้อมคือปราบานแต่มนุษย์หล่อแต่มนุษย์อักกรอปราบานแต่มนุษย์ตรองมนุษย์มันตรองปราบานแต่มนุษย์เศร้าอีแต่มนุษย์คลังปราบานแต่มนุษย์ละงงแต่มนุษย์ฉลาดปีพุ่งยืมมันไอ้เมียนต่างอ๋อโดยจัดยืมเต็มเมียนแต่ยืมเฟ้อเอาไว้เอาไว้แต่เมียนเอาไว้โดยจัด